오늘 작업은 바닥 커팅을 하고 그 다음에 이제 초속형 몰타를 써서 붙인 다음에 페인트 도색을 하겠습니다. 지금 청소기 세대를 이용해서 여기가 지금 공장 내부이기 때문에 습식을 사용할 수 없어서 건식으로 최대한 좀 깔끔하게 해보겠습니다. 홈팍이 깔끔하게 작업해놨고요. 보시다시피 바닥에 철근이 막 드러납니다. 더 이상은 까는 건 의미가 없어서 고강도 몰타를 좀 채워 넣겠습니다. 자, 바닥 보수 완료했습니다. 마지막 색깔까지 완벽하게 복원 작업 완료했고요. 자, 저희는 철수하겠습니다. 정말 깔끔하게 잘했네요. 고객이 하루 만에 할 수 있냐고 물어보더라고. 어떻게